앞쪽에서는 4분의 1 정도를 더 줄여줍니다. 손님이 입었을 때 앞쪽 미끼장이 더 많이 길어서 불편함을 느꼈어요. 그래서 앞쪽을 더 많이 줄여주고 뒤쪽은 약간 4분의 1 덜 줄여줍니다. 원래 꼽았던 위치에다가 다시 옷감 한 장만 이렇게 꼽아줍니다. 여기 들어가는 선이 중요하겠죠. 들어가는 선은 그대로 원래 이 선에서 그대로 갑니다. 그대로 가서 이렇게 그려줍니다. 여기는 허리 사이즈 맞춰서 이렇게 그려주면 되겠죠. 그리고 가금질을 해야 하니까 피는 다시 빼주고요. 안감은 겉감 줄이는 만큼 같이 줄여주면 되겠고요. 여기는 힙이 많이 돌아가니까 시접을 약간 잘라주고 오버럭 쳐주면 좋겠죠.
안감은 살짝 덜 박았어요. 안감이 너무 딱 맞으면 옷감이 얇고 약해서 미어지니까 살짝 덜 박았어요. 약간 너무 허리를 2인치 반 줄이니까 한쪽에서 1인치 4분의 1을 줄입니다. 이쪽에서도 1인치 4분의 1을 줄입니다. 그러면 반으로 나누었을 때 1을 반으로 나누니까 6인치 4분의 3에다가 표시하면 되겠습니다. 6인치 4분의 3 여기서도 6인치 4분의 3 6인치 4분의 3 되는 위치에다가 달아주면 되겠고요. 허리를 습을 약간 넉넉하게 8분의 5 시접을 주고 잘랐습니다. 그러면 앞뒤를 같게 줄이려면 어떻게 할까요? 옆에서 앞쪽, 뒤쪽 똑같이 반인치를 줄이고 그리고 앞에 다트에서 약간만 더 들여다 박아주면 앞뒤 똑같이 줄여지겠죠? 여기 힙선은 잘 맞았습니다. 주머니 있는 데서부터 살짝 올려보겠습니다. 여기는 도매가 안 돼서 자른 곳이라서 좀 박아주겠습니다. 앞쪽은 4분의 1만 더 줄여주겠습니다. 뒤쪽은 뒤 중심에서 줄여줬기 때문에 겉에서는 안 줄여줘도 되고요. 여기에서 주머니 쪽에서 더 가까운 쪽 다트를 들여다 박아줬어요. 그래서 이쪽에서도 주머니에서 더 가까운 쪽 다트를 박아줍니다.
허리선을 내려서 잘랐기 때문에 이렇게 벌어지니까 한 번씩 더 튼튼하게 박아주고 하겠습니다. 허리 사이즈를 확인해 보겠습니다. 잘 맞네요. 안감은 야채 박아서 시접을 잘라내지 않았어요.
미리 표시해 놓은 곳에 물을 갈아주고, 안감이 찝히지 않게 이렇게 옆으로 밀어주고요. 요거는 살짝, 밑단 시접은 살짝만 잡아주고, 너무 많이 잡아당겨도 안 되고, 안 잡아당기면 또 이게 톱니에 물려서 뒤로 가서 오비가 이렇게 꼬입니다. 그래서 그런 걸 방지하기 위해서 이 시접을 살짝 당겨주면서 시접을 맞춰서 이렇게 1cm 간격으로 똑같이 이렇게 시접을 넣어주면서 박아줍니다. 시접을 똑같은 이 시접을 일정하게 넣기가 힘들면 여기다가 그려서 해도 됩니다. 마무리 작업할 때는 여기를 지퍼를 닫아서 이 위치를 표시해주고 일자가 되게 그려준 다음에 그 선에, 이 선에 맞춰서 똑같이 이렇게 끼워서 박으면 됩니다. 시접이 살짝 빠져서 이 실이 보이죠? 시접이 1cm 정확히 물려야 되는데 시접이 덜 물려서 이렇게 빠졌습니다. 다시 뜯어서 박아줍니다.
닫았을 때 이렇게 여기가 일자가 되는 부분입니다. 네, 뒤에다 한번 이렇게 봐주세요. 네.